안녕하세요, 사슴이 여러분들. 오늘은 무한의 계단을 해볼 거예요. 아니요. 그거를 해볼 거예요. 저 캐릭터 예쁘죠? 아니요, 저 무한- 이거를 무한 모드에서 사슴을 했어요. 사슴이 유튜버 캐릭터예요? 네. 멍치기만 해요. 뻥튀기 마세요. 멍치기 먹고 싶다고요? 저 오늘 뻥튀기 선생님이 줬어요. 엄청난 사연이 있지만 그거는 안 알려줄 겁니다. 이게 손톱이에요. 이게 손톱이에요. 근데 이제 좀 조용히 좀 해주실래요? 버리라님. 할 거예요. 근데 버리라님 이거 영상에서 제 친구들도 다 보는 건데 그 흑역사 다 보는 거예요. 저 이거 올릴 거예요. 갈색이들 이거 무시하세요, 이 노래. 쭉 올라가 봅시다. 야야야야. 오, 이게 뭐죠? 뭔가 이런 못생긴 여자애가 나왔어요. 잠깐만 이거 한번 장착해 볼게요. 그리고 잠시만. 여기 있다. 우와. 좀 못생겼는데? 그러면 나보다는 예쁜 것 같아. 야야야. 자, 이 캐릭터로 다시 가봅시다. 여러분들, 버리라님은 지금 혼합성을 하고 있습니다. 여러분, 플랫폼 무슨 게임인지 아시나요? 저 바로 깼어요. 허기허기님 너무 인기라서. 진짜. 혼합성은 이제 너무 시시해가지고 너무 제가 잘해가지고. 그래서 이제 저는 대결해볼래요? 그러든지 말지요. 대결해봐요. 그치만 저는 대결해봐요. 광고 같으니 진짜. 대결. 비행기 모드로 해. 비행기 모드로 해. 나 인터넷 안 되는 거 알잖아. 난 비행기 모드로 해도 인터넷 되는데 봐봐. 나 비행기 모드로 했지. 인터넷 됐어. 여러분들 저 무한의 계단 너무 잘하는 것 같아요. 이제 이것도 뭐. 진짜. 뭐예요? 못하네. 저 어차피 무한의 계단 한번 삭제하고 한 거예요. 한번 삭제했어요. 해적이다. 와. 예쁘다. 그치만 이상해. 그리고 제가 전편에 엄청 힘들게 모은 이 억만장자 있죠? 이거 제가 진짜 힘들게 얻은 거예요. 코인 버튼에다가 억만장자 캐릭터까지 엄청나죠? 자, 여러분들 아야 자, 빨리 해봅시다. 야야야. 벌써 90계단. 진짜. 팔 아파. 축하합니다, 버리라님. 왠지 못하네. 뭐야.
요즘 무한의 계단 잘 못해요. 좀 한지 좀 돼가지고. 너무 못하네요. 아, 맞아요. 저 못해요. 인정해요. 내가 더 잘하네. 그래 못해요. 저. 나 눈매요 지금 바깥이어서. 진짜. 아, 이건 진짜 너무 쉽다. 이게 세상에서 제일 쉬운 거다, 아, 나 저거 잘하는데. 아, 나 이거 100번 깨웠는데. 아이씨. 이게. 빨리, 이거나 해요. 아, 여러분들. 뭐야. 근데 이 캐릭터 별로 없고 싶지가 아니어가지고. 근데, 뭐야, 이거. 에휴. 용이다, 바로. 이게 뭐지? 야, 이게 뭐야. 손흥민이다. 손흥민이다. 손흥민. 소나무 때문에 떨어졌잖아. 방해야 하니까. 궁금해서 떨어졌어. 아, 진짜. 그게 뭐예요? 야이! 진짜. 진짜. 소나무 때문에 떨어졌네. 아니, 나빠져요. 사슴이들. 아니에요. 여러 갈색이 여러분들 너무 착하다. 내가 더 착해요. 그렇게 역행 부르는 거 봐봐요, 여러분들. 갈색이는 너무 착해요. 맞아요. 갈색이는 착하지만 착한 놈이라고 하는 거 봐봐요. 내가 어디 착한 놈이라 했어요. 착하다고 했죠? 자, 여기서 일부 떨어지고. 여러분들. 저 너무 힘든데 영상 이제 그만할게요. 다. 꽁꽁 싸우려.